กายและตุ๊กข์ใจ๋ สุขีอัตตานัง ปะฏิหารามิ ขอและสุขใจ๋ รักษาตนให้รอดป๊นจากตุ๊กข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพสัตตา อันว่าสัตว์ทั้งหลายตี้เป๋นเปื้อนตุ๊กข์ เกิดแก่เจ็บต๋ายตวยกั๋นทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความเบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความตุ๊กข์กายและตุ๊กข์ใจ๋เลย สุขีอัตตานัง ปะฏิหารันตุ จงมีความสุขกายและสุขใจ๋ รักษาตนให้รอดป๊นจากตุ๊กข์ภัยทั้งหมดทั้งสิ้นเถิด ท่านทั้งหลายตี้ต้องตุ๊กข์ ขอให้ป๊นจากตุ๊กข์ ท่านทั้งหลายตี้ได้สุขแล้ว ขอให้ได้สุขยิ่งขึ้นไปตวยกั๋นทุกท่านทุกคนด้วยเทอญ เอาละศรัทธาญาติโยม อี่ป้ออี่แม่ปี้น้องคณะศรัทธาต้านผู้ฟังตี้ติดต๋ามต๋ามตวยอาตมาภาพ รายก๋านตี้ก่อนอาตมาภาพนั้นจบไปนั้นก็สามเณรเอารักษ์วัดเสมิงได้จบไป ฟังธรรม เล่าค่าวธรรมศรัทธาญาติโยม และขอบคุณไอ้เจเจตี้ได้ต่อสัญญาหื้อกับตุ๊ลุงเน่อ เสียงชัดเจนดีต๋อนเจ๊านี้ดังชัดเจน ศรัทธาสมพรรัตนัง และแม่นงรักพิทองจาตี้เข้ามาผ่อเข้ามาชม ตื่นกั๋นแล้วเนาะ แม่สาวรักษ์ แม่จงดี แม่บัวพัด และหลายผู้หลายคน ตั้งแต่อำเภอฝาง อำเภอแม่อาย อำเภอแม่ริม ตั๋วเมืองเจียงใหม่ จังหวัดละปูน พดไปเปื้อตังปอดอยเต่า สายเฮานี้ก็มีแม่วางสันป่าตอง สะเมิง เป๋นต้น ดอยสะเก็ด ศรัทธาญาติโยม ดอยหล่อจอมตอง ศรัทธาญาติโยม วันนี้อาตมาภาพก็จะได้มาอู้มาจ๋าหื้อศรัทธาญาติโยมได้สดับรับฟัง ตี้ได้รับมอบหมายจากหน้าตี้ ภาระหน้าตี้จากต้านพระครูอภิวัฒนวิกรม ทุกเจ๊าวันติ๊ดอาตมาภาพนั้นจะได้มาพบปะศรัทธาญาติโยม ศรัทธาญาติโยม ในก๋านตี้เฮาสวดมนต์เนี่ย ศรัทธาญาติโยม มันเป๋นพลังอำนาจตี้เกิดขึ้นจากก๋านสวดมนต์นั้นๆ นอกจากเฮาจะทำหื้อจิตใจ๋เฮาสงบเยือกเย็นแล้ว พลังแห่งศรัทธาในก๋านสวดมนต์นั้นสามารถเยียวยารักษาความเจ็บป่วยได้ ศรัทธาญาติโยม เจ็บป่วยตางก๋ายก็ดี เจ็บป่วยตางใจ๋ก็ดี เป๋นตี้ เป๋นตั๋วอย่าง อย่างน่าอัศจรรย์ ดังเส้นครั้งพุทธกาลนานมาแล้ว อย่างตี้อาตมาภาพว่า มีต้านมหากัสสปะ ต้านมหาโมคคัลลานะ อาพาธหนัก พระพุทธเจ้าเฮานั้นไปเยี่ยม และได้เจริญพุทธมนต์หื้อฟัง จากก๋านสวดมนต์ทั้งสองหายจากอาพาธ ณ บัดนั้น ศรัทธาญาติโยม แม้แต่คราวตี้องค์พระพุทธองค์เฮา พระสัมมาสัมพุทธเจ้าเฮาทรงประชวร ก็รับสั่งหื้อพระจุนทะสวดโพชฌังคปริตร คือโพชฌังโคเนี่ย ได้สลับโจรต้านนั้น จากหายจากอาก๋านประชวร จะหันได้ว่าพลังของก๋านสวดมนต์เนี่ยมีอานุภาพยิ่งใหญ่ เพราะว่าพุทธมนต์ทุกบทล้วนมีอานุภาพในก๋านขจัดโรคโศก โรคภัยไข้เจ็บและอันตรายทั้งหลายทั้งปวง บ่หื้อเข้ามาก้ำก๋ายเฮาได้ ขอเพียงแต่ว่าเฮาคนตี้เป๋นผู้สวดตั้งใจ๋ มีจิตใจ๋นิ่งสงบ ย่อมหื้อเกิดพลังจิต จิตเฮานี่มีพลังตี้คอยต่อต้านป้องกั๋นอันตรายได้ ศรัทธาญาติโยม นอกจากนี้ก็จะเป๋นก๋านขออำนาจของพุทธเจ้าเฮามาเป๋นก๋ำแพงคุ้มเจ็ดจั๊น ตั้งแต่อาณาเขตหรือพลังอำนาจของพระพุทธเจ้าเฮาคุ้มครองผู้สวดภาวนานั้น ขึ้นอยู่กับเฮามีศรัทธาเชื่อในปัญญาก๋านตรัสรู้ เฮาเจื้อในก๋านตรัสรู้ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า คนตี้สวดนั้นจะต้องเป๋นคนตี้กึ๊ดดี อู้ดี ทำดี ตั้งแต่ในตั้งตนอยู่ในความดี จักมีความสุขความเจริญในครอบครัว ศรัทธาญาติโยม อนุโมทนากับโยมแจ่มจันทร์ ศรีล้อม ป้อสนั่น โยมแม่ละวันกันทา อยู่ปุ้นเจียงฮาย ศรัทธาญาติโยม ศรัทธาญาติโยม อาตมาภาพนั้นก็ได้มาพบปะศรัทธาเป๋นประจ๋ำทุกเจ๊าวันอาทิตย์ ถ้าบ่ได้ไปตี้ไหน ซึ่งเจ๊าในวันอาทิตย์นี้อาตมาภาพนั้นกิ๋นข้าวงายแล้วก็จะไปวัดกับตองเหนือ ตำบลเหล่ายาว ศรัทธาญาติโยม เพื่อไปฉลองพัดยศของท่านเจ้าคณะตำบลเหล่ายาว และท่านเจ้าวัดกับตอง วัดกับตอง ศรัทธาญาติโยม เอาเหล่ายาวเหนือ เปิ้นได้มานิมนต์คืนวันนี้ เพราะฉะนั้นอาตมาภาพวันนี้ก็บ่ได้อยู่วัด อย่างตะวานี่เป๋นต้น ศรัทธาญาติโยม ซึ่งเป๋นก๋างพรรษา เฮาก็ว่าได้เนาะ ศรัทธาญาติโยมเนาะ ก็คณะสงฆ์ก็ออกเยี่ยมเยียนต๋ามวัดต่างๆ เป๋นกิจกรรมตี้เจ้าคณะอำเภอ เจ้าคณะจังหวัด ปี้น้องศรัทธาตี้เปิ้นนับถือเคารพนับถือยังต๋นตั๋วอาตมาภาพ มาแล้วศรัทธาญาติโยม สาระหลักธรรมนั้นมาอู้มาจ๋าหื้อศรัทธาญาติโยม อี่ป้ออี่แม่ได้สดับฮับฟังกั๋นในต๋อนเจ๊านี้ ก่อนตี้จะเตสน์ธรรม วันนี้ก็จะได้เอาธรรมเจ้ากรรมนายเวร เจ้าภาพนั้นก็ป้อสมศักดิ์ แม่เพ็ญ นายอเนก ชัยกวิน ป้อสมศักดิ์ แม่เพ็ญ ต้าจ๊าง ตันไปหา ป้อน้อยปัน แม่เงิน จินาอิ และนายอเนก ชัยกวิน ตันไปหา ป้อสอนชัย ชัยกวิน วันนี้เป๋นธรรมเจ้ากรรมนายเวร ศรัทธาญาติโยม เจ้ากรรมนายเวรนั้นจะเป๋นจาใดนั้น อาตมาภาพก็ยังบ่นำมาเตสน์เตื้อ แจ้งหื้อต้านเจ้าภาพ และผู้ตี้ได้สดับฮับฟังในต๋อนเจ๊านี้ ตี 5 ใก้จะตี 5 แล้ว ศรัทธาญาติโยม ศรัทธาญาติโยม ในก๋านฟังน้ำฟังธรรม เปิ้นว่าก๋านฟังเฮานั้นมีอยู่สามฟัง ศรัทธาญาติโยม นึ่ง ฟังหื้อเป๋นบุญ สอง ฟังหื้อเป๋นทุน สาม ฟังหื้อเป๋นกุณ ก๋านฟังน้ำฟังธรรม ก๋านติดต๋ามต๋ามตวยอาตมาภาพน่ะ มีอยู่สามฟังตวยกั๋น นึ่ง ฟังหื้อเป๋นบุญ ศรัทธาญาติโยม เมื่อเฮาฟังอาตมาภาพรายก๋านมรดกธรรม รายก๋านวันอาทิตย์แล้ว ศรัทธาญาติโยม ฟังหื้อเป๋นบุญ โอ้ วันนี้เฮาจะได้ทำอันนั้น มันเป๋นบุญเป๋นกุศล อันนี้มันเป๋นบาปร้อย เฮาได้ฟังแล้ว ศรัทธาญาติโยม แล้วเฮานำไปประพฤติปฏิบัติเนี่ย มันเป๋นมงคลกับตั๋วเฮา ก๋านจะสร้างบุญสร้างกุศลนะ ศรัทธาญาติโยม ก๋านจะสร้างบุญสร้างกุศลนั้น พลังตี้เกิด ตี้เฮาจะเกิดตังบุญเนี่ย มีสามวิธี นึ่ง เปิ้นว่าบุญจะเกิดจากก๋านหื้อตาน สอง บุญเกิดจากก๋านฮักษาศีล สาม บุญจะเกิดจากก๋านภาวนาของเฮา ทุกสิ่งทุกอย่างนั้น ศรัทธาญาติโยม มันบ่มาจากคนอื่น เฮาต้องทำด้วยตั๋วเก่า อย่างตี้อาตมาภาพ ก๋านฟังของอาตมาภาพตี้จะศรัทธาฟังเนี่ย มีอยู่สามอย่าง นึ่ง ฟังหื้อเป๋นบุญ เนี่ย เฮาจะฮู้ว่า โอ้ บุญเกิดขึ้นตังใด บาปเกิดขึ้นตังใด และจะหื้อมันถูกต้องต๋ามคะนองของธรรมเป๋นต้น ศรัทธาญาติโยม สอง ฟังหื้อมันเป๋นทุน ทุกอย่างนั้น ศรัทธาญาติโยม เฮาจะเยียะอะหยัง เฮาต้องมีทุน ต้นทุนของเฮา ถ้าเฮาบ่มีทุนน่ะ เฮาก็บ่สามารถจะไปลงก๊าลงขายได้ ถ้าภายนอกนะ อันนี้ก็เหมือนเดียวกั๋น ศรัทธาญาติโยม เกิดก่อนตี้เฮาจะจากบ้านจากจองจากตี้อยู่ตี้อาศัยนะ เฮาก็ต้องมีทุนตี้หื้อติดต๋ามต๋ามตั๋วต่อไป บุญและฟังและก็หื้อมันเป๋นทุน ทุนตี้เฮาจะเดินต้าเดินตางนะ ศรัทธาญาติโยม ฟังแล้วหื้อมันเป๋นกุณ มันก็จะเป๋นกุณกับตั๋วเก่า ศรัทธาญาติโยม ก็จะเป๋นกุณกับคนอื่น เมื่อเฮาได้ฮับแล้ว เฮาก็จะได้นำตี้เฮาได้สดับฮับฟังเนี่ย ไปอู้ ไปจ๋า ไปบอก ไปสอนลูกหลานตานเต้าเฮา เมื่อเฮาสอนลูกหลานตานเต้าเฮาแล้ว มันก็จะเป๋นกุณกับเฮากา ลูกหลานตานเต้าเฮาก็จะดี เป๋นแบบอย่าง เป๋นตวยต๋ามติดต๋ามป้อติดต๋ามแม่ ไปตี้หั้นตี้นี่นะ ศรัทธาญาติโยม เนี่ย เปิ้นว่าบุญเกิดจากก๋านหื้อตาน สอง บุญจากก๋านฮักษา ฮักษาหยัง ฮักษาความดีเฮาก็ได้ ฮักษาศีลก็ได้ ศรัทธาญาติโยม ก๋านตี้เฮาต้องฮักษาไว้ดี เมื่อเฮาสร้างแล้ว คุณงามความดีเฮาต้องสร้าง บุญจะเกิดในก๋านภาวนา คือด้านจิตใจ๋เฮา เนี่ย บรรดาศรัทธา บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาต้านผู้ฟังตังหลาย วันนี้อาตมาภาพก็ได้นำเรื่องก๋านฟังมาหื้อศรัทธาญาติโยม และกับพลังอันตี้จะเกิดจากตี้เฮาทำ จากทำบุญเนี่ยมีสามวิธี นึ่ง บุญจะเกิดจากก๋านหื้อ สอง บุญจากก๋านฮักษาศีล บุญจากก๋านฮักษาภาวนา เป๋นต้น ศรัทธาญาติโยม ทุกสิ่งทุกอย่างนั้นตี้จะเป๋นองค์ประกอบตี้จะได้บุญได้กุศลนั้น มันก็มีสามประก๋าน นึ่ง วัตถุสิ่งของ สอง เจตนา สาม เนื้อนาบุญ เนื้อนาบุญของเฮา องค์ประกอบของก๋านทำบุญนั้นมีสาม วัตถุสิ่งของตี้เฮาหามานั้นด้วยชอบ ประกอบด้วยเจตนา ศรัทธาญาติโยม เฮาไปลักเอาใผ เฮาไปคดโกงเอาของใผ วัตถุตี้เฮาจัดตานน่ะ จะต้องเป๋นของบริสุทธิ์ อย่างในธรรมตี้มหามูลนิพพานสูตรนะ ศรัทธาญาติโยม ปู่เศรษฐีนั่นน่ะ กับแม่เศรษฐีน่ะ ศรัทธา ได้ทำบุญเมื่อยังเป๋นคน แต่เมื่อในยังเป๋นคนน่ะ เขามาเอาศีล เขาไปผิดศีลผิดธรรม ต๋ายแล้วก็ได้ไปฮับตุ๊กข์เวทนาอยู่ตี้ป่าเห้วป่าจ๊าปู้น ศรัทธาญาติโยม ท้ายนั้นบ่ฮู้ว่าของกิ๋นตี้เฮาทำไป อะหยังตี้ทำไป ฮับความตุ๊กข์เวทนา ก็เลยนึกเถิงลูกสาวสองคนตี้อยู่ในเมืองคน ก็เข้าไปเข้ากำฝันนางเอ้ยนางอี่เนาะ นางเอ้ยนางอี่บ่ฮู้จะไปเปิ้งใผ ก็เลยไปเปิ้งพระพุทธเจ้าเนาะ พุทธเจ้าเลยตรัสเตสน์เตสนา อยากหื้อป้อหื้อแม่สูเจ้าเขาเนี่ยป๊นจากอย่างอี้นะ ก๋านเป๋นเปรตเป๋นผี หื้อสูเจ้าเขาทำอย่างอี้เน่อ สองสาวนั้นก็เลยไปจ้างบัณฑิตนักปราชญ์เอาธรรมไปแต้มเขียนธรรม แล้วก็ว่าจะเอาไปถวาย เอาไปตานหื้อป้อหื้อแม่วันพูก เถิงวันศีลน่ะ ศรัทธาญาติโยม โดยอานิสงส์ตี้ลูกได้ทำไว้ ก็ได้ปาป้อเศรษฐีแม่เศรษฐี ยังบ่ได้ไปตานตี้นะ ศรัทธาญาติโยม เอาป้อเศรษฐีนั้นไปเกิดเป๋นเตวบุตร เอาแม่เศรษฐีนั้นไปเกิดเตวดา อยู่บนสวรรค์จั๊นฟ้า สองเตวบุตรเตวดานั้นก็เลยเหาะลงจากฟากฟ้าลงมาในเมืองคน เปื้อมาอวยพร มาปั๋นปอนหื้อกับลูกกับเต้า ตี้มีความกตัญญูกตเวที ฮู้คุณป้อ ฮู้คุณแม่ ศรัทธาญาติโยม ฮู้คุณครูบาอาจ๋ารย์ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเลยตรัสว่า ถ้าใผมีความกตัญญูต่อครูบาอาจ๋ารย์น่ะ ตกน้ำบ่ไหล ตกไฟตึงไหม้ ศรัทธาญาติโยม อยู่ตี้ไหนก็มีความเจริญตี้หั้น เตวบุตรเตวดาตี้หั้นก็มาปกปักฮักษาผู้นั้น บ่หื้อตกถ้อยจ๊าต่อไป เหมือนกับนางสองคนปี้น้อง นางเอ้ยและนางอี่ ตี้อาตมาภาพหยิบมายกมาอู้มาจ๋า เปรียบเทียบหื้ออี่ป้ออี่แม่ ศรัทธาต้านผู้ฟังตังหลาย เนี่ย ศรัทธาญาติโยม ป้อเศรษฐีแม่เศรษฐีก็ได้ไปเกิดเป๋นเตวบุตร แม่เศรษฐีก็ได้ไปเกิดเป๋นเตวดา เพราะอะหยัง เพราะวัตถุสิ่งของตี้สองคนนั้นหามาด้วยชอบด้วยเจตนา บ่ได้ไปคด บ่ได้ไปเอาตี้ไหนมา บ่ได้ไปเอาของตี้มันผิดมา และเจตนาเปื้อจะตานไปหื้อป้อหื้อแม่ ศรัทธาญาติ เจตนาเปิ้นดี และเป๋นเนื้อนาบุญก็คือ เนื้อนาบุญก็คือ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮานั้น เป๋นเนื้อนาบุญตี้เฮาจะต้องทำ ศรัทธาญาติโยม เนี่ย อาตมาภาพเลยนำเรื่องนี้มาเล่าสู่ศรัทธาญาติโยม โอ้ คนเข้ามาผ่อนัก ศรัทธา บุญเรือง ขันเงิน และก็เป๋นภาษาอังกฤษอ่านบ่ได้ จะหลายคน ศรัทธาญาติโยม คนตี้บ่ฮู้จักคุณน่ะ ในกาลสมัยตี้พระพุทธเจ้าเสวยราชชาติเป๋นพระโพธิสัตว์เจ้าออกบวชเป๋นฤๅษี ปลูกอาศรมอยู่ตี้ฮิมน้ำในป่าใหญ่แห่งนึ่ง ศรัทธาญาติโยม ณ ราตรีตี้ก๋ำลังจะ พระพุทธเจ้าเฮาก๋ำลังเจริญภาวนาอยู่นั้น ได้ยินเสียงเหมือนคนฮ้องหื้อจ้วย ดังมาจากแม่น้ำนั้น ต้านฤๅษีจึงคว้าไฟแล้วเดินเตียวออกไปฮิมฝั่งแม่น้ำ ซึ่งต้านเห็นก็มีขอนไม้ลอยมา โอ้ น้ำมันนองเนาะ ศรัทธาญาติโยม ขอนไม้นั้นก็มีสี่จีวิตอยู่ตวยกั๋นหั้น ลอยมาเกาะขอนไม้นั้น ก็มีโพน ก็คือจายหนุ่ม มีนกแขกเต้า และมีหนู และงู ต้านฤๅษีก็รีบว่ายน้ำไป ศรัทธา ไปยังขอนไม้แล้วก็ผลักขอนไม้นั้นเข้ามาไว้ตี้ข้างตะฝั่ง เมื่อนำสี่ชีวิตนั้นขึ้นมากระแสน้ำในราตรีนั้น ถ้าขึ้นมาบนบกแล้ว ใก้ตี้อาศรมศาลา ต้านจึงก่อไฟขึ้นสองก๋อง เปื้อหื้อทั้งหมดนั้นได้ผิงไฟคลายความหนาวความเย็นนั้น ศรัทธาญาติโยม ก๋องนึ่งหื้อสัตว์ทั้งสามอยู่ตวยกั๋น อีกก๋องนึ่งนั้นหื้อสำหรับจายหนุ่ม จากนั้นก็ถามไถ่ความเป๋นมาว่า เหตุไฉนเธอทั้งสี่ปากั๋นเกาะขอนไม้มาตี้นี่ ลอยมาตี้นี่ ศรัทธาญาติโยมตังหลาย นกแขกเต้า ฤๅษีก็ไปถามนกแขกเต้า นกแขกเต้าก็ตอบตั๋วแทนทั้งสัตว์ว่า โอ้ เมื่อหัวค่ำนี้นา ป้อฤๅษี ได้มีพายุลมหลวงกระหน่ำพัดเอาตั๋วเขาเนี่ยตกน้ำมา แต่ด้วยยังพอดีมีโจคชะต๋ามาเกาะขอนไม้ไว้ บ่หื้อจ๋มน้ำ กระแสน้ำก็ลอยมาเถิงตี้นี่แหละเจ้าข้า แน่ สัตว์นกแขกเต้านั้นก็ตอบแตนสัตว์ ก็ตอบแตนสัตว์นั้น ข้าพ แล้วน้อยแหมคนนั้นนา ซึ่งเป๋นใผ มาจากตี้ไหน เออ ข้าพเจ้านี่เป๋นราชกุมาร เป๋นลูกของพญาเจ้าเมืองปาราณสี ได้ลงเล่นน้ำกับมหาดเล็กกับทหารกั๋นหั้น แต่แล้วก็ถูกกระแสน้ำพัดออกมา แล้วก็มีขอนไม้ตี้เกาะพยุงชีวิตมาเช่นนี้แหละ จายหนุ่มนั้นก็บอกหื้อฤๅษีฟังว่า ข้าเนี่ยเป๋นลูกพญาเจ้าฤๅษีในเมืองปาราณสีเน่อ ป้อฤๅษีเนี่ย ศรัทธาญาติโยมตังหลาย ขนาดลูกพญาเจ้าเมืองก็โดนน้ำปั๊ดนะ ศรัทธาญาติโยม ก็ด้วยบุญกุศลตี้ทำไว้ก็ได้มาปะฤๅษีเนี่ย อี่ป้ออี่แม่ โดยเห็นว่าทั้งสี่ชีวิตลอยมานาน ฤๅษีจึงจัดผลไม้หื้อกิ๋นด้วยความเห็นสัตว์ทั้งสามคือนกแขกเต้า หนูและงูมีอาการหิวนัก ลงความเห็นและจัดสัตว์ตั๋วเล็ก ต้านจึงนำผลไม้หื้อกิ๋นก่อน แล้วจึงหื้อราชกุมารกิ๋น ศรัทธาญาติโยม โอ้ อินดูสัตว์นะ มันตั๋วน้อย คนก็จะพออดได้อยู่ ก็เลยเอาเข้าผลไม้หื้อสัตว์สามนั้นกิ๋น แล้วก็เอาหื้อราชกุมารกิ๋นบุรุณ ศรัทธาญาติโยม ฝ่ายราชกุมารแทนที่จะยินดีกับต้านฤๅษีหาผลไม้มาหื้อกิ๋น หรือว่ามาเสวย กลับน้อยใจ๋ ศรัทธาญาติโยม และมีจิตใจ๋เคียดแค้นต้านฤๅษีตี้นำผลไม้ไปหื้อสัตว์เดรัจฉานกิ๋นก่อนต๋น จึงได้แสดงอาก๋านอย่างเด่นชัด แล้วต้านฤๅษีจะเห็นมิได้ บ่ได้ออกปากว่าสันนั้น เมื่ออาคันตุกะกิ๋นผลไม้จ๋นอิ่มหนำแล้ว ต้านฤๅษีจึงจัดตี้นอนตี้พักหื้อเขา พักกั๋นนี้ก่อนเน่อ เปื้อน้ำลดแล้วเฮาก้อยปิ๊กบ้านปิ๊กจองและทำสิ่งอันต่อไป ตี้นี้อุดมด้วยผลไม้นานาชนิด ต้านอยากกิ๋นอะหยังต้านก็จัดกิ๋นเลยเน่อ เนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ เมื่อย่างเข้าวันตี้สี่ สี่ชีวิตก็มาลาฤๅษีพร้อมกับถิ่นฐานตี้พักตี้อาศัย ส่วนราชกุมารแห่งลูกพญาปาราณสีก็ผูกใจ๋เจ็บเคืองกับต้านฤๅษีไว้อยู่ในใจ๋ อันตี้จะดีใจ๋ ศรัทธาญาติโยม กลับคาดเคืองว่ากูจะต้องล้างแค้นปู่ฤๅษีได้ ขนาดเปิ้นจ้วยนะ ศรัทธาญาติโยม อันเนี้ยว่าคนบ่ฮู้จักกุณ ส่วนสัตว์เดรัจฉาน ก็วันนึ่งก็ต้อง ส่วนสัตว์เดรัจฉานนั้นจะมาแก้แค้นหื้อได้ กล่าวกับในใจ๋อย่างอี้ แล้วก็ปากั๋นปิ๊กบ้านปิ๊กเมือง ส่วนราชกุมารจึงลาฤๅษีเดินทางกลับปาราณสี ส่วนนกแขกเต้าและงูและสัตว์เดรัจฉาน ก็ยังฮู้กุณตี้จ้วยจีวิต นกแขกเต้าก็ได้เล่าหื้อกับป้อฤๅษีว่า ป้อฤๅษี เฮามีโอกาสจะตอบแทนคุณต้านนะ เมื่อใดตี้ต้านต้องก๋านข้าวสาลี หรือพืชพันธุ์ โปรดไปหาข้าเน่อ ข้าจะให้พรรคพวกจ้วยกั๋นกาบมามอบหื้อแก่ต้าน ส่วนนกแขกเต้าก็ได้บอกสถานตี้อยู่ของตนแล้วก็จากไป ส่วนหนูและงูนั้นก็ได้มาเล่าหื้อต้านเศรษฐีฟังว่า จาติก่อนนั้นนะ ป้อเศรษฐี เฮาได้เกยเป๋นเศรษฐีเน่อ มีทรัพย์สมบัติ มีเงินมหาศาล เอาฝังไว้ตี้หั้น เมื่อใก้สิ้นอายุขัยด้วยความเป๋นห่วงทรัพย์สิน ข้าจึงได้เกิดเป๋นหนู ข้ากึ่งได้เกิดเป๋นงูเฝ้าสมบัติของต๋นต่อไป ท่านพระคุณเจ้าป้อฤๅษี ข้าขอมอบชีวิตใหม่หื้อกับข้าพเจ้าทั้งสอง วันใดท่านมีความประสงค์จะใจ๊ทรัพย์สินเงินทองของตี้หื้อพระคุณเจ้านั้นไปหาข้าพเจ้าเน่อ สถานที่แจ้งแก่ท่านไว้ ข้าพเจ้ายินดีจะมอบทรัพย์สมบัติที่ฝังไว้นั้น แต่ท่านไม่จำกัดจำนวน โด เป๋นดีใค่ได้ แต่ศรัทธาญาติโยมลูกนี้เนาะ โยมใหญ่ก็ถูกแค่ไหน อะหยังก็ถูก เป๋นดีใค่ได้ทรัพย์สมบัติของมูล งูกับหนูนี่เนาะ จากนั้นนูและงูก็ลาป้อฤๅษีไป ต่อมามันนั้นปู่ฤๅษี พระโพธิสัตว์ใค่จะลองใจ๋ ใค่ลองใจ๋สี่ชีวิตตี้ได้จ้วยมา ศรัทธาญาติโยม ท่านได้เคยจ้วยเหลือไว้ จึงเดินตางไปหาหนู เมื่อหนูได้พบกับฤๅษีก็ดำเนินการต้อนรับเป๋นอย่างดี พร้อมนำทรัพย์สมบัติมามอบหื้อต้านฤๅษีด้วยความยินดี แต่ท่านฤๅษีก็มิได้รับไว้อย่างใด และบอกกับหนูว่ายังบ่มีความจ๋ำเป๋นจะต้องใจ๊ทรัพย์สมบัตินี้เตื้อ และก็เดินทางไปพบงูและนกแขกเต้า ก็ได้ทำการต้อนรับอย่างดีทั้งสอง จัดหาทรัพย์สมบัติข้าวสาลีมาต๋ามสัญญา แต่ท่านฤๅษีก็ปฏิเสธเช่นเดียวกับหนูต้านตังหลาย ครั้งนั้นท่านฤๅษีก็เดินตางไปเมืองปาราณสีเพื่อไปทดลองใจ๋ลูกเจ้าเมือง ตี้ท่านได้เคยความจ้วยเหลือไว้ ในขณะราชบุตรลูกพญาเจ้าเมืองได้เสวยราชสมบัติเป๋นพระราชานั้น ท่านฤๅษีก็เดินทางเข้าไปถึงเวลาเดียวตี้ราชบุตรได้ครองเยี่ยมราษฎร ราชบุตรทอดพระเนตรเห็นเจ้าฤๅษีมาแต่ไก๋ก็จ๋ำได้เลย ความคิดก็แคดแค้นสำแดงฤทธิ์ออกมาทันที ศรัทธาญาติโยม ลูกของพญาเจ้าเมืองก็ได้เรียกองครักษ์มารับสั่งว่า เจ้าฤๅษีชีไพรรูปนั้นน่ะ มีท่าทางเจ้าเล่ห์ เฮากั๋วจะมาหลอกเอาทรัพย์สมบัติของเฮา พวกเจ้าจงลงไปกั๋นแฮงว่า และจ้วยกั๋นจับหื้อสำเร็จโต้ษ เฆี่ยนหื้อมันต๋ายคามือเลยเน่อ จากนั้นก็ตัดเศียรตัดหัวประจันไว้ตี้นอกเมือง ศรัทธาญาติโยม ขนาดได้เป๋นพญาเจ้าเมืองยังบ่มีในคุณธรรมจ้ะ ยังมีพรหมวิหารตังสี่ เมตตา กรุณา มุทิตา อุเบกขา ศรัทธาญาติโยม เอา โยมน้ำเพชรเข้ามาผ่อ เอา โยมสันถินเข้ามาผ่อ ศรัทธาญาติโยมเนาะ ได้เป๋นลูกพญาเจ้าเมือง ได้เป๋นพญาเจ้านี้ยังบ่มีนะ ฝ่ายองครักษ์ฮู้สึกตื้นหนาบางเมื่อได้รับราชโองการแล้วก็เข้ารีบปฏิบัติต๋ามกำสั่ง ในขณะตี้จะลงมือเฆี่ยนฤๅษี พระโพธิสัตว์เจ้าอยู่นั้น ก็ได้มีจาวเมืองมายืนดูวิพากษ์วิจารณ์กั๋นต่างๆ นานา ศรัทธาญาติโยม แน่ ในขณะนั้นตี้จะถูกหวายสัมผัสผิวก๋ายนั้นจะเจ็บปวดเช่นใด ท่านก็มิร้องอดโอยพรรณนาความเจ็บปวด แต่กลับกล่าวเป๋นคาถาทุกครั้งว่า สัจจัง จิตตมาทนะ เป๋นคาถาถอดใจ๋ความว่า นักปราชญ์ว่าแล้ว เก็บเอาขอนไม้ตี้ลอยน้ำขึ้นมาสู่บก ดีกว่าจ้วยคนตกน้ำหื้อป๊นความดับสูญ นี่คือสัจธรรม เนี่ย ท่านตังหลาย ปู่ฤๅษีก็กล่าวออกมาอี้ นักปราชญ์กล่าวไว้ว่า เก็บขอนไม้ตี้ลอยน้ำขึ้นมาสู่บก ดีกว่าจ้วยคนตกน้ำหื้อป๊นความดับสูญ นี่คือสัจธรรม เหล่าองครักษ์ฮู้สึกสงสัยจึงหยุดก๋านเฆี่ยน แล้วก็ออกปากถามท่านฤๅษีว่า เหตุไฉนจึงกล่าวประโยคเช่นนี้ ท่านฤๅษีได้เล่าเรื่องครั้งก่อนท่านได้จ้วยชีวิตราชบุตรคนเนี้ย ลูกพญาเจ้าเมืองคนเนี้ยขึ้นมาจากขอนไม้ลอยมา องครักษ์และจาวเมืองตี้มาดูก็ฮู้เหตุก๋ารณ์ตังหลาย เราฟังแล้วต่างคนก็วิพากษ์วิจารณ์ความประพฤติของราชกุมารเจ้าเมือง และเห็นพ้องกั๋นว่า ราชานิสัยขี้อิจฉาริษยาเคียดแค้นพยาบาทเช่นนี้ บ้านเมืองเฮาจะอยู่ได้อย่างใด ความสงบสุขจะบ่มีเป๋นแน่ จึงจับราชกุมารสำเร็จโทษท่านตังหลาย และขอให้ท่านฤๅษีลาสิกขาออกมาปกครองบ้านปกครองเมืองเป๋นพญาเจ้าเมืองแตน เนี่ยท่านตังหลาย เมื่อท่านฤๅษีพระโพธิสัตว์เจ้าได้เสวยราชสมบัติแล้วก็บ่ลืมบุญคุณทั้งสัตว์ทั้งสาม ได้ไปฮับมาเลี้ยงในอุทยานเป๋นอย่างดี ขนาดผู้นั้นเป๋นอันนี้ศรัทธา ลืมบุญคุณเปิ้นหมด ศรัทธาญาติโยม เป๋นพญาชาวเมือง สุดท้ายได้ฟังป้อฤๅษี พระโพธิสัตว์อู้จ๋าอย่างอั้น หมู่คนตังหลายฮู้ว่า โอ้ พญาเจ้าเมืองเฮาเนี่ย เป๋นคนตี้มีอิจฉาริษยา จะมาเป๋นหัวหน้าเฮาได้จาใด ก็ปากั๋นจับพญาเจ้าเมืองเฆี่ยน พร้อมกับตัดหัวประจาน เลยเจิญนิมนต์ต้านฤๅษีนั้นมาเป๋นเจ้าเมืองแตน ต้านตังหลาย นี่แหละนา ต้านตี้กล่าวไว้ว่า คนใดมีความกตัญญูฮู้คุณ ย่อมบ่อับจ๋น หากคนใดอกตัญญูแล้วไซร้ ย่อมพบแต่ความพินาศ เนี่ย นิทานนี้สอนหื้อเฮาเนี่ย หื้อเฮามีความกตัญญูฮู้คุณต่อครูบาอาจ๋ารย์ ต่อป้อต่อแม่ ศรัทธาญาติโยม อี่ป้ออี่แม่ตี้ได้ฟังอาตมาภาพ ตี 50 นาทีแล้วเน่อ เนี่ย อาตมาภาพว่า ฟังอยู่สามฟัง ฟังหื้อเป๋นบุญ สอง ฟังหื้อเป๋นกุณ สอง ฟังหื้อเป๋นทุน สาม ฟังหื้อเป๋นกุณ และผลพลังแห่งบุญจะเกิดขึ้นโดยสามตาง บุญเกิดขึ้นในก๋านหื้อตาน บุญเกิดหื้อก๋านรักษาศีล บุญเกิดหื้อก๋านหื้อภาวนา องค์ประกอบในก๋านทำบุญนะ ศรัทธาญาติโยม วัตถุสิ่งของ และเจตนา และเป๋นหาเนื้อนาบุญตี้ดีทำ ก็จะสำเร็จผลกั๋นทุกคน ศรัทธาญาติโยม เอาละ โยมแจ่มจันทร์ก็มาแล้ว โยมนั้นก็มา โยมแม่จันทร์เพ็ญก็มา โยมสมพรรัตนังก็มาแล้ว โอ้ มานัก แม่เดือนเพ็ญ โอ้ นักโลด ศรัทธาญาติโยม เอาละเน่อ ศรัทธาญาติโยมตี้ก่ำลังเปิดเครื่องฮับฟัง อังอาตมาภาพตังลี้ละปูน อาตมาภาพจะเตสน์ธรรมแล้วเน่อ ก็อนุโมทนาต้านเจ้าภาพ ก็ป้อสมศักดิ์ แม่เพ็ญ นายอเนกชัย กวินเน่อ ป้อสมศักดิ์เขาเตี้ยตานไปหื้อกับป้อน้อยปาน แม่เงิน จินาอิ แล้วก็นายอเนกชัย กวิน ตานไปหื้อกับป้อต๋นจื้อว่าป้อสอนชัย ต่อไป ตั้งอกตั้งใจ๋เตรียมน้ำหยาดละไว้หั้นเน่อ ว่าเวลานี้ก็ตี 50 นาทีแล้ว ศรัทธาญาติโยม เอาละเน่อ อี่ป้ออี่แม่ตั้งอกตั้งใจ๋ฟังธรรม ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราโสตุจะนะ สัปปุริสะตังหลายตี้ปากั๋นมาฟังธรรมตังสถานีวิทยุ มีเถิงหนุ่มจะแลป้อแม่แก่เฒ่า ปากั๋นมานั่งนังหลาย กึ๊ดเถิงคนตี้ต๋าย ความนามัจจุราชกาเอาไปสุดวิสัย ไว้วอนบ่ได้ ก็ปากั๋นนั่งไห้ พระเวทนาจึงได้ปากั๋นปรึกษาองค์วงศาปี้น้อง หื้อลูกเต้า เหตุประเพณีบ่มีอย่างดี เอาบุญกุศลต้านไปหาไปนา บ่ถ้าเถิงคนต๋ายจึงนิมนต์พระสงฆ์องค์ไหนเอาธรรมะเตสน์เตสนา ฮู้แจ้งเรื่องว่าบาปบุญกรรมตี้ได้กระทำปางก่อน กี่มนุษย์คนเฮาตี้เกิดมาในโลกนี้ มีหนี้กั๋นบ่ป๊นตี้เวรกรรม ฟังแล้วต้านตังหลายจุ่งหื้อปากั๋นจดจ๋ำกั๋นไว้หื้อเป๋นไม้ก๋าย นั้นคือสติปัญญาแล้วจัง ปากั๋นป๊นจากตังวิบากกรรมเวร เว้นตังดำมืดต๋าเตียวต๋ายต๋าม ต๋ามใจ๋บ่บัวดำมืดบอด จักเอาตั๋วรอดอบาย ก็เพราะแม่ศรัทธาหนุ่มเฒ่า ฮู้ฟังเถิงเหตุก๋ารณ์จะสุขบานจื้นจอย สุขต่ำก้อยโศกี แล้วก็หนี กำเวรไป บ่ป๊นก๋านกระตำมา เป๋นต้นมูลเหตุดังพระพุทธเจ้าเตสนาในอดีตจาติก่อน กรรมก็ย้อนเองในและบุพกรรมล่วงแล้ว พระยอดแก้วปุตตาได้อู้นาหมดเสี้ยง ขอใจ๊ได้หยุดหมากเมี้ยงอดขันตี หื้อต้านตังหลายผู้ฟังแป๋งใจ๋ดีกู้คนคน อย่าได้อู้กวนตำ จักเป๋นบาปกรรมเป๋นนา บ่ตำจาแลนา ป้อแม่ศรัทธา เอาอาต้านตังหลายเกิดมาในโลกสงสาร เวรกรรมบันดาลจ๋ำแนก ฮู้รูปผิดแปลกบ่เหมือนกั๋น พ่องก็ผิวพรรณผุดผ่อง พ่องก็ผ่อง ขอหลังโกโคโย บางพ่องก็เหมือนมา บ่ามาผิวพรรณบ่าโกยอมปา พ่องก็สวยงามสะอาดเหมือนเตวดา บางพ่องก็แข้งขาบ่าปาแต่น้อย องค์พระยอดซอยสัพพัญญูตนนา เป๋นคนโลกตัดประโยชน์บาดีกรรม สัตเตวิภาจาติกรรม ย่อมจ๋ำแนกสรรหื้อมีจีวิตจิตใจ๋ผิดแปลกแตกต่างกั๋นไป ตุ๊กข์โศกเศร้า เลวจ๋ำต่ำจา เวรกรรมบาปจาราบี พ่องมากมีล้นปาย พ่องก็ก้มหน้าบกดิน พ่องก็ขึ้นหน้าเฮือบินแอ่วต่างประเทศ บางพ่องก็เหมือนเป็ดเซาะขอกิ๋น บางพ่องก็มาวินนาขึ้นเหนือร่องใต้ บางพ่องก็เจ็บไข้เป๋นเมื่อยไข้ บ่มาถูกเปื้อนก็มาฆ่า ลางพ่องก็มีทรัพย์สมบัตินักหลวงหลาย ก็มาฉิบหายหมดเสี้ยง กอดหน้าหมดเกลี้ยง น้ำตายาวปัง พ่องก็ใจ๋ก๋ำลังอำนาจป่าเถื่อนเบียดเบียนนา เปิ้นตุ๊กข์เวทนา บ่มีเมตตาอิจฉา ตำหายคนตังหลายและนา อันนี้แหละเวรกรรมไล่ตอนเมื่อไปโลนนา เหมือนไฟสุมเอาไหม้ มีเรื่องเล่าอยู่ในธรรมบท ก็มีบุตรนากระตุมเปกผู้นึ่ง กำยำกำพร้าป้อ รูปร่างก๋ายหล่องามมา แม่ก็มีความฮักยิ่ง จึงได้ไปหาเมียในตระกูล บ่หื้อลูกหายสูญเผ่าพงศ์พันธุ์ ไว้สืบแตนกั๋น แล่นซ้ำเป๋นกรรมเป๋นนาง บ่มีลูก เพราะเมียบ่ถูกมาเป๋นหมั้น แม่ก็ผูกพันอ่องอ้อย ไปหาสาวน้อยโสภา มาเป๋นภรริยา ต้วนสองสีบัวทอง โปก็ประเสริฐบุตรางามโสภาเลิศแล้ว ส่วนเมียหลวงก็ซ้ำมาเป๋นคนริษยา กั๋วทรัพย์สมบัติแม่บรรดานาง บ่ได้ความคิดตวยไร้ ก็จองเวรทำเป๋นใจ๋เย็น ปอเฝ้ารูปเฮาเอาใจ๋ จึงจากกำไปกับเมียไหว้ ถ้าน้องควายเนือนเลาะตังท้องนา กล่าวอู้ข่าวกำเนิด นางก็เออเออรับไหว้ นางก็ตวยไร้เมียหลวง ใจ๋อึ้งห่วงบาปไหว้ เพราะเป๋นคนใจ๋โหดปาลา ก็สมกะยาอันอ่อน ทอกใส่จอนหื้อนางกิ๋น ยาเป๋นวิตามินบำรุง ว่าอั้นนางน้องจันก็ตั้งครรภ์สองสามเตื้อ นางก็บ่ปานหื้อได้ นางก็ดักจื้อกือบ่บอกหื้อไป หอลูกแท้งไปใน ถ้วนสองถ้วนสาม เนบมันนางก็มาเล่า หื้อนกงามก็มีเคราะห์ถ้วนนาตั้งคอง ตั้งต๊องถ้วนตี้สาม แหนมเล่านางก็บ่เต้าจดจ๋ำ บ่หลวงกำกะอู้ บ่บอกหื้อใผฮู้สักคนนา นางก็นำต๋นหนีจากไปอยู่บ้านญาติ บุญก็เตื่อมแตง เมียหลวงก็แกล้งจองเวร ตวยขู่ฆ่าเข็ญดุด่า เอายาพิษกว่าหื้อกิ๋น นางก็ตกขินไม้บาดเจ็บ ต้องใจ๊ทรมาน มอบ หมู่หมู่ก๋านก๋านเสียบตอง หายใจ๋บ่เอือดน้องลมดัง ลูกน้อยในต๊องก็ดิ้นหน่วงหนักขวางใน สีดงไว้นองนาฏกระดับ จีวิตขาดต๋ายไป สีดงไว้ก็อาฆาตผูกเวรจองเวร หื้อนางได้เกิดเป๋นนางยักษ์เก่งกล้า โต๊ยต๋ามฆ่าเมียหลวง ลูกฮักแสนห่วงของมันจ๋นได้ สอยกำนี้ก็นางกล่าวไว้ ใก้จักต๋ายแต๊แลนา ส่วนนางปาราใจ๋บาปก็แบกหาบกรรมเวร ต๋ายไปเป๋นแมวตั๋วน้อยๆ จ่องเวรนาอ่องตึงตวน ถูกผู้เป๋นผัวบุบฆ่ารวดต๋ายคว่ำหน้าบั้นไล บ่ประเมินเต้าใด วิญญาณนางจังไรก็เกิดไปเป๋นไก่ก๋ำลังออกไข่ได้สองหน เมียก็มาขนกาบเกี้ยวกิ๋นลงคอ แถมบ่ปอถ้วนสาม บ่เข็ดหลาบ เอาได้กิ๋นแม่ไก่จ๋นต๋าย ผูกเวรบ่ไหลเหลือเตื้อ แม่ไก่ก็เจือไปเกิดเป๋นเสือ ส่วนนางเมียจ๋าเกิดเป๋นนางเนื้อ เวรเก่าเกือบ่อาย แม่เสือไล่ผูกโอกาสเวลา ต้วงก็เอานางเนื้อจับเอามาเป๋นอาหารต๋ามกรรมเวรตี้กึ๊ดไว้ เพราะใจ๋ตวยไล่ปรารถนากิ๋นกับนางยักขินี โตยต๋ามลาวีนางเสือทั่วใต้เหนือและลัดตาไป เป๋นนางบุญธิดายะดารากรุงปาราณสี ก็งามโสกีหยอดซอย เป๋นสาวน้อยบ่เมินนาน นางก็แต่งงานมีลูก ก็มาถูกนางยักขินีสองสามตี้ไล่ฆ่า นางก็หนีหลบหลีกไปตี้ปุกกรณี นางก็มีใจ๋ใค่อาบน้ำ เอาลูกกำควรต๋า ยื่นหื้อสามีอุ้มเสร็จแล้วก็มาอุ้มกิ๋นนม ผัวก็ลงอาบน้ำ นางยับต๋ายไล่ก็ตวยมาเอิ้นสามีกาจ้วยกั๋น และก็เมื่อยมันจีวี ก็มีดังกล่าวมานี้แลนา ส่วนสามีกาภรริยาลูกเต้า กรรมเวรผูกเผ่าผงพัน หนีไปสู่ตี้เจตวันเต้าเขต ไปปบพระพุทธเจ้าเตสนา ยังเอาลูกถวายขอจีวิตคืนมาหลายรอบคราว นางยักษ์อยู่เฝ้าไฟนอก จะเข้าออกก็บ่ได้ เพราะสุตตมนต์เตวดาเกิดเกิงไว้ โดยเวทมนต์คาถา พุทธเจ้าก็ฮ้องพระอานนท์มาหา แล้วก็เรียกหาปารานางเผตยักษ์มานั่งต่อหน้า แล้วก็ได้สั่งสอนธรรมจิเรื่องบาปบุญกรรม อาฆาตพยาบาทจองเวรแต่ก่อนเป๋นต้น บ่เกิดประโยชน์กับใผ สืบกั๋นไปตุ๊กจาติจักปาวินาศวำวาย ควรละอายต่อบาป อย่าใจ๋อึกหยาบ ปะโล พุทโธ ธัมโม เหมือนแมวกับหนู งูกับพังพอน หื้อกูอาจจะยังบางอ่อน เอานางยักษ์ไปเลี้ยงตี้จิ่มไก่ สิมอาพืชผลจะงอกงาม ผ่อและก็มีปี้น้องศรัทธาแผ่เมตต๋าทำบุญไป สัพเพสัตตา สุขิตาโหนตุนาแลนา ต้านตังหลายเอ๋ย ขอหมู่สัตว์ตังหลายสุขใจ๋ผ่องแผ้วกัดแก้ว จักเป๋นไป สัพเพสัตตา อเวรา โหนตุ ขอหื้อสัตว์ตังหลายอย่าได้ผูกเวรใจ๋อาฆาตจองเวร อเวรสัมปติ เวรละยอบด้วยกั๋น บ่จองเวรต่อแต่แต่งดา เก๋ณฑ์สังฆาอุทิศบุญกุศล หื้อเป๋นบุญเข็ญลำบากกรรมหากเป๋นอโหสิกรรม ดังนี้เตสนา ขอหื้อปี้น้องศรัทธาต้านตังหลายจุคนคน เก็บไปพิจารณาแด่เต๊อะ นิติตัง ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพนั้นได้นำธรรมกำเมืองเจ้ากรรมนายเวรมาเตสน์เตสนา โดยต้านเจ้าภาพก็มีป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย บ้านต้าจ๊าง ตานไปหาป้อน้อยปัน แม่เงิน จิตนาอิ นายอเนกชัย กวิน ตานไปหาป้อสอนใจ๋ ศรัทธาญาติโยม นำธรรมกำสอนได้จบไปแล้ว ศรัทธาญาติโยม อี่ป้ออี่แม่ อาตมาภาพก็จะได้นำเรื่องนี้มาเล่าสู่หื้อศรัทธาญาติโยม เอาได้เป๋นข้อคิดเตือนสติต่อไป ศรัทธาญาติโยมเนาะ ศรัทธาเฮาหมู่เฮาต้านตังหลาย ได้สดับฮับฟังแล้ว อาตมาภาพก็บอกว่าจิตใจ๋เฮาเนี่ย ศรัทธาญาติโยม ถ้าจิตใจ๋เฮาเนี่ยตั้งใจ๋ฟังแล้วก็จะ จิตใจ๋เฮานั้นก็จะเป๋นสิ่งตี้ดี เปิ้นว่าจิตใจ๋เฮาเนี่ย ตี้เฮาทำแล้วเนี่ย เมื่อจิตใจ๋เฮาเบิกบาน มันก็จะเป๋นบุญเป๋นกุศล ก๊ำจูอุดหนุนเฮาต่อไป อาตมาภาพจักเล่าธรรมว่าในครั้งนึ่งเนี่ย ศรัทธาญาติโยม เมื่อพระพุทธเจ้าเฮาได้เตสน์เตสนาเรื่องกรรม เรื่องกรรมนั้นมาอู้หื้อกับหมู่ตุ๊เจ้าตังหลายได้สดับฮับฟังในวิหารเชตวันตี้หั้น ศรัทธาญาติโยม ก็มีครั้งนึ่งนั้นก็มีแม่ญิง เปิ้นได้ผัวเปิ้นต๋ายไป ศรัทธาญาติโยม แต่เปิ้นมีลูกป้อจายอันเป๋นตี้ฮักเหมือนแก้วแก่นต๋า เพราะว่าผู้ญิงคนนี้นั้นเป๋นเศรษฐี มีเงินมีทองนัก ก็ได้มาพิจารณาว่า เอ๊ะ เฮามีลูกป้อจายเนี่ย ศรัทธาญาติโยม อนุโมทนากับทำหน้าตี้ให้ดีตี้สุด แม่พรเน่อ ตี้ก่ำลังฮับฟังอยู่ตี้ปุ้นบ้านแม่ปาน ปี้น้องอยู่ปุ้น แม่จงดี เชื้อกันทา อนุโมทนาตวย อยู่ตี้อังกฤษปุ้น โอ้ ศรัทธาญาติโยม เอาขนมอังกฤษส่งหื้ออาตมาภาพตวยเน่อ แม่จงดีเน่อ ก็แม่เปิ้นก็เป๋นห่วงลูกป้อจายเป๋นธรรมดา อี่ป้ออี่แม่ ป้อแม่ทุกคนน่ะเป๋นห่วงลูกเต้ากู้คน ลูกจะเป๋นคนบ่ดีก็ดี คนดีก็ดี ศรัทธา ป้อแม่เนี่ยจะเป๋นห่วง แม่ของเปิ้นก็เลยเป๋นห่วง ก็เลยไปขอแม่ญิง ก่อนตี้จะไปขอแม่ญิงก็บอกหื้อลูกป้อจายได้ฮับข่าว ฮับฮู้ไว้ว่าเจตนาของอี่แม่ เปื้อหื้อลูกนั้นได้มีสาทายาทสืบทรัพย์สมบัติต่อไป แม่ของป้อจายคนนี้ก็ได้ไปหาเมียมานึ่งคน แต่ด้วยกรรมอะหยังฮู้ ไปหาแม่ญิงคนนี้ แม่ญิงนี่เป๋นหมันไปหมด ศรัทธาญาติโยม เป๋นหมัน เป๋นหมัน ศรัทธาญาติโยม แม่ของเปิ้นก็ไปเซาะแหมคนมา ก็ได้มาเป๋น มาอยู่ตวยกั๋น เอา อี่น้อยคนนี้ก็ได้ตั้งต๊องขึ้นมา เมียหลวงก็เกิดความริษยา ศรัทธาญาติโยม มาคิดในใจ๋ว่า ถ้าว่าเมียน้อยเนี่ยมีลูกแล้วเขาจะบ่ฮัก มันก็เลยริษยา ก็เลยวางแผนในใจ๋ คิดบ่ดีกับเมียน้อยเปิ้น ศรัทธาญาติโยม ก็เลยไปอู้ไปจ๋า ไปเซาะอะหยังตี้ว่าบ่หื้อลูก บ่หื้อได้เกิดลูกนั่นแหละ ศรัทธาญาติโยม ก็เลยวางแผนได้ไปเซาะยาเบื่อ ยาตี้มาฮ้อน สามารถหื้อละอ่อนเนี่ยแท้งได้ตั้งสองสามเตื้อกั๋น ศรัทธาญาติโยม ตั้งสองสามเตื้อกั๋นนะ อันเนี้ยคือเจ้ากรรมนายเวรตี้เฮาทำไว้ ศรัทธาญาติโยม สองสามเตื้อ ท้ายตี้สุดนะ ศรัทธาญาติโยม แม่ญิงคนนี้ก็เลยตั้งต๊อง ก็เลยบ่อู้บ่จ๋าบอกหื้อใผฮู้แหละ ก็ได้หนีไปอยู่ตี้ปุ้น ตี้บ้านเก่า ก็ยังบ่ปอ เมียหลวงก็ได้ติดต๋าม ต๋ามตวยไปอาฆาตราวีแหมเมาะ ศรัทธาญาติโยม จ๋นสุดท้ายต้องต๋ายไป ผูกใจ๋อาฆาตไว้ว่า ต่อไปเฮาจะเป๋นเจ้ากรรมนายเวร จะอยู่ตี้ไหนข้าจะต๋ามฆ่า สุดท้ายเนี่ย ศรัทธาญาติโยม ได้เกิดมาเป๋นนางยักขินีนะ ไล่เมียหลวงไปเถิงตี้พุทธเจ้า พุทธเจ้าก็เลยสอนธรรมะหื้อมีหลักเมตต๋า หื้อยักขินีนั้นน่ะ หื้อมีลดทิฐิของตั๋ว เพราะจะไปผูกอาฆาตบ่มีความสุข ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ ศรัทธาญาติโยม ตี้เฮาไปอาฆาตคนนั้นก็ดี อาฆาตคนนี้นะ มันมีความสุข ศรัทธาญาติโยม เพราะฉะนั้นเปิ้นเลยหื้อเฮานั้น หื้อหมั่นตั้งจิตตั้งใจ๋ หมั่นตั้งจิตตั้งใจ๋ เรื่องจิตใจ๋หื้อดี หื้อมีพรหมวิหารตังสี่ คือมีเมตตา กรุณา มุทิตา อุเบกขา ศรัทธาญาติโยม อย่างเหมือนตี้อาตมาภาพได้นำมาเล่าหื้อศรัทธาเบื้องต้นตะกี้เนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยมต้านผู้ฟัง อนุโมทนากับโยมไพวรรณ ฐานัตตา โยมสายฝนเนี่ย ตี้เข้ามาผ่ออาตมาภาพ โอ้ ตังบ่ดีน้ำท่วมตังปุ้น ศรัทธาญาติโยม ตังน่านจะดีละกา ปี้น้องบ้านเสนียน บ้านฝาง โยมธนากร พรอำพูนก็ดี โยมคณุภา พรอำพูนก็ดี เอา น้ำท่วมก่อเนาะ อาตมาภาพเอาใจ๋จ้วยนะ โยมแม่เดือนเพ็ญ ทิมบัง เข้ามาผ่อ อนุโมทนาสาธุ อันนี้ก็เป๋นคนติดต๋ามต๋ามตวยฟังมาโดยตลอด ศรัทธาญาติโยม เมื่อครั้งอาตมาภาพจัดเมื่อครั้งแรกมาแล้ว ศรัทธาญาติโยม อาตมาภาพก็อนุโมทนากับต้านผู้ฟังตังหลาย อย่างคราวก่อนนั้นเฮาไปปั๊วไปตานเตียนตี้เสมิง วัดเสมิง ศรัทธาญาติโยม ห้วยคอก ศรัทธาญาติโยมก็ โอ้ ก็ไปกั๋นปากหน้าหลายต๋า ก็มันเป๋นบุญเป๋นกุศลกับอี่ป้ออี่แม่ ส่วนอาตมาภาพนั้นก็คงจะมีโครงก๋าน ก็ยังว่าได้กึ๊ดโครงก๋านตี้ว่าจะไปตานต๋ามใก้ต๋ามหิมเหมือนตี้อาตมาภาพเกยไปเนี่ย ศรัทธาญาติโยม เพราะว่า โอ้ เวลานี่ปอจะบ่มีนะ ศรัทธาญาติโยม เวลานี่นะ เวลานะ โอ้ อี่ป้ออี่แม่ อย่างวันนี้เป๋นต้น ก็จะได้ไปวันพูกแหม ศรัทธาญาติโยม โอ้ งานนี่เกิ่งๆ เดือนปู้นนะ ศรัทธาญาติโยม ไปวันเว้นวัน ไปวันเว้นวัน จะไปตึงวันก็บ่ใค่ไหว เพราะว่าร่างก๋ายเฮานั้นมันบ่ใจ้เครื่องจักร ศรัทธาญาติโยม รถมันยังหยางเนาะ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม ถ้าอาตมาภาพทำโครงก๋านแล้วจะเอิ้นจะบอกใผจะไปตวยก็ว่ากั๋นกำ แต่วันนี้อาตมาภาพเอิ้นเถิงศรัทธาญาติโยม ต้านผู้ฟังตี้อยู่ตางบ้านตางจอง อยู่ตี้ไหนก็ดี อยู่ใก้อยู่ไก๋ก็ดี อยู่เมืองฝางก็ดี อยู่ตี้ไฮ่ตี้นี่ก็ดี ใผว่า โอ้ อี่แม่ฟังอยู่ฝางเนี่ย เวลาโทรหาอาตมาภาพ อี่แม่ฟังอยู่ดอยสะเก็ด แม่ศรีวิไลก็ดี อี่แม่ฟังอยู่ลี้ แม่ทองเขาก็ดี อี่แม่อยู่นั่น อี่แม่อยู่นี่ โยมอยู่อำเภอ อยู่จังหวัดน่านเนี่ย เพราะว่าต้านผู้ฟังเปิ้น ต้านผู้อำนวยก๋านได้ฮู้แล้วก็ เฮาก็จะได้ เปิ้นจะได้จดไว้ ศรัทธาญาติโยมเนาะ ว่า โอ้ ก็ยังมีคนติดต๋ามต๋ามตวยอยู่ เอาละ ศรัทธาญาติโยม ตี 5 เกิ่งเลยเน่อ วันนี้อาตมาภาพอาจจะออกเจ๊าหน่อย ศรัทธาญาติโยม เพราะว่ามีภารกิจหน่อยนึ่ง ออกจะเอาก่อน กู้เตื้อออกประมาณเหลือ 10 นาที อันนี้อาจจะเหลือ 15 นาที มาแล้วเนี่ย มาแล้วสายแรกยังบ่ได้บอกเตื้อ ศรัทธาญาติโยม 082 885 7225 เอ้า สายแรก เจริญปอน ไหว้สาค่ะครูเจ้า แม่ไลเน่อ เออ ฟังอยู่ แม่ไลฟังอยู่ตี้ไหน ฟังอยู่เวียงป่าเป้าเจ้า เวียงป่าเป้า เออ 190 เนาะ 190 นะ อนุโมทนาแม่เน่อ เจ้า กราบไหว้สาธรรมครูเจ้า เป๋นก๋ำลังใจ๋เน่อ ยินดีนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน สายต่อไป เจริญปอน อาจารย์ครับ ผมโมกครับ หลวงพ่อ หลวงพ่อว่าไง โอ้ย แล้ว ชัดเจนดีอาจารย์ ฝนตกมาแล้ว เออ ชัดเจนดีก่อหลวงพ่อ ฝนตกไหม ฝนตก ตก อ๋อ ไม่ตกครับ อันนี้ไว้ฟังช่วงนะครับ ขอความกรุณาจะไปโทรเข้าเครื่องใหญ่เน่อ ครับ เชียงดาว อ้าว ครับ ตี้กั๋นเน่อนะครับเน่อ 065 ห้ามโทร 103 ห้ามโทรเน่อ ให้โทรมาตี้ 082 885 7225 ก็จะให้มาครู เออ แม่จุง แม่บัวพัด เจ้า ฟังอยู่เจ้า ว่าจะอยู่ทางวัดไหนว่าเจ้าเนี่ย เออ ว่าจะได้ ว่าวิทยุดับๆ หายๆ เออ ดับๆ หายๆ ตะกี้ก็ดับประกำ เขาโคเข้าเครื่องใหญ่ อ๋อ อนุโมทนาแม่เน่อ ว่าสาธุเจ้า เจริญพร 082 885 7225 ศรัทธาญาติโยมโทรมาเบอร์นี้เน่อ ห้ามโทรเบอร์ใหญ่ เจริญปอน เจริญปอน ครับท่าน ป้อบุญธรรม ครับผม บุญธรรมฟังเนาะ คนบ่ดีนี่จะเป๋นใหญ่เป๋นโตก็ตึงดีเนาะ น่า สุดท้ายก็ต้องลงอยู่ดี ครับ ครับ ไหว้สาครับ ยินดีเน่อ ครับ สายต่อไป ผม เจริญปอน สายโยน เจริญปอน 082 885 7225 เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่หยัง แถวเวียงป่าเป้าน่ะเจ้า แม่นิด เจ้า แม่นิด แม่นิด อนุโมทนาเน่อ เจ้า อนุโมทนาบุญตวยนะเจ้า เจริญปอน บุญรักษา อ้าว สายต่อไป 082 885 7225 เจริญปอน นมัสการเจ้าพระครู ว่า แม่พร แม่พรหนึ่งลองโทรสันกำแปง เอาเจ้าเด้อ เออ ยินดีเน่อ เจ้า สายต่อไป เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู วันนี้ก็มีบุญวันเด้อ ตื่นขึ้นมา ได้ยินก๋ายขาน ได้หันตะวัน ได้ไหว้พระ ฟังธรรม เจ้ากรรมนายเวรกับต้านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อเจ้า ต้านพระครูเจ้า ชัดเจนดีเด้อ บุญรักษา เจ้า คลื่นนั้น 98.75 วัดห้วยตองสัก เจ้า ชัดเจนไปเลยเด้อเจ้า ต้านพระครูเจ้า กราบไหว้สา สาธุ สาธุเจ้า ต้านพระครู สายต่อไป นั่น สายต่อไป เจริญปอน ไหว้สาพระครูเจ้า แม่ฝันเจริญ เออ แม่นี่ก็ จ๋ำได้แล้วล่ะ แม่อยู่วังเหนือ แม่นี่ก็ ลืมไปแล้วหั้น มันนักเนี่ย วังเหนือ แม่เรือนนะเจ้า ฮะ แม่เรือนน่ะ อ๋อ แม่เรือน แม่เรือน อ๋อ อนุโมทนาเน้อ จะไป เจ้า จ๋ำนัก ให้ก๋ำลังใจ๋เน้อ แม่เรือน อ๋อ อนุโมทนา สาธุเน้อ เจ้า เจริญปอน สายต่อไป สายต่อไป เจริญปอน เจ้า สาธุเจ้า โยมอยู่เมืองปาง ฟังชัดเจนดีพระเจ้า แม่จันทร์ศรี เจ้า อนุโมทนาเน้อ ฝางเนาะ เจ้า สาธุ เจริญปอน สายต่อไป เจริญปอน เจริญปอน หั้น ลุกไปแล้วหั้น เจริญปอน เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่อุ๊ยอินนะเจ้า โอ้ แม่อุ๊ยอิน สบายดีเนาะ เจ้า สบายดีอยู่ ได้ฟัง ได้ยินพ่อง ได้ยินพ่องเนี่ย เออ ได้ยินตี้บ้านนาเนาะ ดีแล้วเน้อ เจ้า ไหว้สาเจ้า เป๋นก๋ำลังใจ๋หื้อพระครูอยู่นะเจ้า เจริญปอน สายต่อไป เจริญปอน ฮ้อนนะ อากาศเริ่มฮ้อนละ เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่เพ็ญ คนสู้ชีวิตเน้อ แม่เพ็ญเนี่ย ก็ได้ตรวจแนดตรวจน้ำเน้อ แม่เพ็ญ เจ้า เตรียมวันนี้นะเน้อ ได้หยาดเจ้า เจริญปอน เจ้า ก๋ำลังใจ๋ ไหว้สาเจ้า เจริญปอน เอ้า แม่เพ็ญมาละหั้น เจริญปอนเนาะ 0828857225 เอา เจริญปอน เจริญปอน เอ้า เอาใหม่ เอ้า 0828857225 ศรัทธาญาติโยม อาตมาภาพจะไปเตสน์ธรรมตี้บรรพตสถิตนะ ตี้ของต้านอาจ๋ารย์สมชาติ มหาสมชาติ วันตี้ 24 กั๋นเนาะ เพราะฉะนั้นเหลืออาตมาภาพคนเดียวเนี่ย ปี้น้องลำปางหื้อไปตกเก้าอี้หมู่นี่ เจียงใหม่มีต๋นเดียว ลัดไป เพราะว่าเปิ้นไปกั๋นหมดละ เอ้า เจริญปอน กราบไหว้สาเจ้าต้านพระครู แม่ศรีธรว่าจะใด เอาว่าจะใดอะ ฟังอยู่เจ้า แม่เสาลักษณ์หายแสบ แม่ของ อ๋อ มันมีงานขาวดำข้างบ้านเปิ้นหั้น อ๋อ ได้พักผ่อนนะกะ อนุโมทนาแม่เน้อ เจ้า ไหว้สาเจ้า เจริญปอน สายต่อไป เจริญปอน เจริญปอน ครับ ไหว้สาต้านพระครู โอ้ ป้อบุญตัน บุญตัน บุญธรรม ฟังอยู่ต้านเน้อ บุญรักษานะ ครับ บุญรักษา อนุโมทนานะป้อเน้อ ครับ สายต่อไป ครับ ไหว้สาต้านเน้อ ขอบคุณ สายต่อไป เจริญปอน อาจ๋ารย์ครับ พระอาจ๋ารย์ โอ้ โยมธนกร ครับ น้ำลงหรือยัง ครับ น้ำลงแล้วครับ ผม ตี้บ้านนั้นท่วมนักก่อ ตี้บ้านผมไม่ถึงนะครับ ไม่ท่วม มาท่วมอยู่บ้านในตัวเมืองครับผม อ๋อ ตัวเมืองนะ ตัวเมืองนี่เยอะเลยเนาะ ครับผม อ๋อ ครับ ดีละ ดีละ อนุโมทนาโยมธนกรนะ ครับผม พร้อมด้วยภรรยาลูกเต้าด้วยเน้อ บุญรักษานะ ฟังอยู่เหมือนกันครับผม อนุโมทนานะโยมเน้อ ครับ นมัสการ ครับ เจริญปอน โยมธนกรมาแล้ว เจริญปอน ไหว้สาเจ้าอาจ๋ารย์ ว่าอยู่ตี้ไหน แม่บัวผิน บ้านแฮด อำเภอภูเพียง จังหวัดน่านเน้อ แม่บัวผิน เจ้า น่านเนาะ อำเภออะไรนะ อำเภอภูเพียงเจ้า ภูเพียง โอ้ เปิ้นเลยอันพระธาตุไปเนาะแม่เนาะ เจ้า เลยพระธาตุมาสัก 3 กิโลนี่เจ้า โอ้ แม่ น้ำท่วมบ้านเฮาก่อ บ้านเฮาบ่ท่วมเจ้า ท่วมตังตะลอภูเพียง เพียงสิเลยภูเพียงว่าน้อยนะ อ๋อ ก็เป๋นบุญเป๋นกุศลนะแม่ ฟังไปติ๊กๆ เน้อ เจ้า ไปจ้วยเขาเนี่ย กับข้าวกับป๋าส่งเนาะ บุญรักษาเน่อแม่เน่อ เจ้า เจริญปอน เอาใจ๋จ้วยปี้น้องน่าน เจริญปอน ไหว้สาเจ้า แม่คำอยู่เน่อ แม่หยัง สมฤทธิ์เจ้า จังหวัดน่านเจ้า โอ้ สมฤทธิ์ สมฤทธิ์ จากวัดน่านนี่ อันนี้ เจ้า อำเภอหยังแม่ อำเภอสาเจ้า อำเภอสา เวียงสาเนาะแม่เนาะ เจ้า อ๋อ เวียงสา ก็พอน้ำท่วมก่อแม่ แม่สำริด อันปู๊นแต่ท่วมกะ จังหวัดน่านปู๊นน่ะ แม่แต่บ่ท่วมเด้อ บ้าน เป๋นบุญ เป๋นบุญเนาะ เจ้า บุญรักษาแม่สำริดเน่อ เจ้า ไหว้สาเจ้า เจริญปอน จังหวัดน่านก็มาแฮงหั้น แม่ผิน ภูเพียง อันนี้แม่สำริด เวียงสา เจริญปอน แม่แดง แม่แดงเจ้า แม่แดง แม่วาง แม่ว่าจะได้ แม่แดง แม่แดง ฟังอยู่นะเจ้า ฟังอยู่เนาะ ลำไยก็ถูกเจ้าอาจ๋ารย์แต๊ ฮะ ลำไยก็ถูก หน้ากาแม่ขึ้นตึงวันเนาะ เจ้า ขึ้นตึงวัน ได้สตงสตางค์อยู่ฮะอาจ๋ารย์ โสภิตถ้าจะรวยแล้วก็หายแสบแต๊ มันเต้าแล้วก็แข้งมันหอกกับพระอาจ๋ารย์ โอ้โห ไปเต้าตี้ไหนแล้ว โอ้ เหรอ อยู่อัน มันไปอันล่ามงัวอ่ะ โอ้ ท่านพระครู เออ แข้งมันหอก ได้อยู่ของยายเป๋นเดือนปู๊น โอ้ บุญรักษาเน่อ อ้าว บอกมันเนาะ พระครูเนาะ เจริญปอน แม่แดง เจ้า แม่วาง เจริญปอน เจริญปอน เออ หาผิด เอาใหม่ ใหม่ ใหม่ ใหม่เน่อ 0828857225 มาใหม่เน่อ ตะกี้นะ 0828857225 ตะกี้มันหลุดไป มันหนีไป ศรัทธาญาติโยม อาตมาภาพก็อนุโมทนาศรัทธาญาติโยมเนาะ ตี 5:40 ตี 5:40 นาทีแล้วเน่อ ศรัทธาญาติโยม เอา เจริญปอน เจ้า ข้าพเจ้าเจ้า ท่านพระครู แม่หยัง แม่ขมูล บ้านป่าจันเจ้า โอ้ แม่ขมูล ว่าจะใดวันนี้ โอ้ ฟังสา อันท่านพระครูอู้ม่วนดีเจ้า มีสาระดีเจ้า โอ้ ก็แม่ขมูลนี่บ่โทรมาเมินแล้วเนี่ย นึกว่าบ่ฟังกั๋นแล้วเนี่ย เจ้า บ่หลับได้โทรเจ้า บ่ปล่อยเปิ้นโทรเจ้า เออ ก็น่ากะ บ่ปล่อยเปิ้นโทร ก็หายไปเตื้อน้อยเตื้อน้อยนะ ยินดีแม่ขมูลเน่อ เจ้า บุญรักษา ท่านพระครู กับให้กำลังใจนะเจ้า เจริญปอน แม่ขมูลป่าจัน นึกว่าหายกั๋นไปไหน บ่ฟังเฮาแล้วก็ เจริญปอน เอ้า สายสุดท้ายเนาะ ครับ ภาษาครับ โอ้ ป้อหยังก็ ป้อโทน ครับ ป้อสุโทน ฟัง เป็นประจำครับแม่ เออ แม่จ๋อง หลี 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 ครับผม บ้านแม่จ๋อง ตำบลศรีไซหลีครับ อ๋อ แม่จ๋อง แม่จ๋อง ฟังแล้วเป๋นจะใดวันนี้ โอ้ ม่วนอกม่วนใจ๋ดีครับ โอ้ ผมเข้าใจ๋ดีครับ เข้าใจ๋ดีเนาะ ครับ ก็ขอหื้อบุญกำบุญจูนะเน่อ แล้วเวลาเฮาบ่ได้โทรหาปุ๊บ แต่ว่าพระเจ้านี่ ม่วนอกม่วนใจ๋ดีครับ บุญรักษาป้อสุโทนเน่อ ครับ เป๋นกำลังใจ๋ให้พระอาจ๋ารย์นะครับ เจริญปอน แล้วก็อาปอนด้วยกั๋นเน่อ ครับผม บุญกำบุญจู เจริญปอน โอ้ ศรัทธาญาติโยม ใจ๋จริงก็บ่อยากไปไหน เจ๊ไหลมาแล้ว นวลสิริเนี่ยมาแล้ว อาจ๋ารย์จอดเนี่ย เอามาอีกสาย เอา บ่ได้บอกก็มา เจริญปอน เต๋มหน้ากระดาษ เจริญปอน ไหว้สาเจ้า แม่หยัง แม่จันดีเจ้า แม่จันดีอยู่ตี้ไหนนะแม่ อยู่น่านเจ้า โอ้ ปี้น้องน่าน อำเภอหยังน่ะแม่ อ่ะ อยู่ภูเพียงเจ้า โอ้ ภูเพียงแต่กี้เนี่ยนะ ภูกี้กับภูเพียง ใก้กั๋นบ่ฮะเนี่ย อ๋อ คนละ คนละ คนละตำบลเนาะ ตำบลกั๋น เจ้า อ๋อ เจ้า แม่จันดีอายุเต้าใด อายุ 71 เจ้า อ๋อ 71 แม่ก้าเพิ่งโทรมาหาอาตมาครั้งแรกก้าเนี่ย มาครั้งตี้สองแล้วเจ้า ครั้งตี้สอง บ่ตันเปิ้น ฮะ แม่ฟังทุกครั้งเลย เอา แล้วแม่จันดีฟังอาตมาแล้วเป๋นจะใด ดีเจ้า ดี ทุกวันติ๊ดเนาะ แม่กับลูกเจ้าเหตุแต๊ ลูกเจ้า ลูกเจ้า แม่ฟังเถิงเวลาแม่ก็ฮู้ตื่นเลย อ๋อ บุญรักษาแม่เน่อ เจ้า ไหว้สาเจ้า สาธุ เจริญ สาธุ ปอน โอ้ แม่จันดีอยู่น่านภูเพียงเนี่ย ก็อนุโมทนาโยมแม่ลาย เวียงป่าเป้า หลวงพ่อเจียงดาว แม่บัวพัดฝาง ป้อบุญธรรมโป่งหนอง เวียงป่าเป้า แม่นิดโป่งหนอง แม่พรสันกำแปง แม่สุกแก้ว สีเตี้ย กับแม่เฮือนเวียงเหนือ แม่จันสีฝาง แม่อุ๊ยอิน สำเมิง แม่เพ็ญ คนสู้ชีวิต แม่สีทอน แม่คอง ป้อบุญตัน เจดีย์สามยอด โยมธนากร จังหวัดน่าน แม่บัวผิน น่านภูเพียง แม่สำริด น่านเวียงสา แม่แดง แม่วาง แม่ขมูล ป่าจั่น ป้อสุทนลี้ แม่จ้อง แม่จ๋อง แม่จันดี น่านภูเพียง ศรัทธาญาติโยมเนาะ อาตมาภาพขออนุโมทนากับศรัทธาญาติโยม อี่ป้ออี่แม่ต้านผู้ฟังตังหลายเน่อ 43 นาทีละ ศรัทธาญาติโยม 43 นาทีละตี้อาตมาภาพได้จัดรายก๋านมา วันนี้อาตมาภาพจะใดก็ขออนุโมทนาศรัทธาต้านผู้ฟัง ตี้ติดต๋ามต๋ามตวยจากวัดน่านก็ดี ก็เอาใจ๋จ้วยปี้น้องจังหวัดน่านเน่อ หื้อป๊นยังตี้น้ำท่วมนี่ก็หื้อมันลงเวยๆ เนาะ ก็ศรัทธาญาติโยมใจ๋บุญตังหลายก็ปากั๋นไปแจกข้าวแจกน้ำแจกอาหารไปส่ง ก็มันเป๋นบุญเป๋นกุศล เฮามีความสุข เฮาเป๋นจาวไทย เฮาจึงจ้วยกั๋น ศรัทธาญาติโยม ก๋านตี้เฮาสามัคคี ก๋านตี้เฮาจ้วยกั๋นเนี่ย มันเป๋นบ่อเกิดแห่งดีกับบ้านกับเมือง ศรัทธาญาติโยม มันบ่ตกต๋าใผ ใผตึงบ่ฮู้นะ กำโบราณว่าตกต๋าเปิ้นเฮาใค่หัว ตกต๋าตั๋วเฮาใค่ฮ้ายเนี่ย ศรัทธาญาติโยม แต่อาตมาภาพขอบคุณศรัทธาต้านผู้ฟังของอาตมาภาพตี้ใจ๋บุญใจ๋กุศล ตี้มากิ๋นมาตานไปหั้นไปนี่ ก็ขอหื้อเตวบุตรเตวดาจงมาฮักษายังศรัทธาญาติโยมต้านผู้ฟังเฮาทุกท่านทุกคนเน่อ วันตี้ 24 เนาะ 24 อาตมาภาพไปเตสน์ธรรมตี้บรรพตสถิต ปี้น้องลำปาง ใผใค่ฮู้จักอาตมาภาพ ใผก็ไปฟังอาตมาภาพเนี่ย ฮู้สึกว่าเจียงใหม่ลัดไปคนเดียวนี่นะ นอกนั้นเป๋นลำปางหมด ศรัทธาญาติโยม ท่านอาจารย์มหาสมชาติเปิ้นหื้ออาตมาภาพเตสน์ในเวลา 10 โมงเถิง 11 โมง อาตมาภาพก็จะออกจากวัดหนองเหียงนี่ไปประมาณสัก 7 โมง ศรัทธาญาติโยม วัดบรรพตสถิตเนี่ย อาตมาภาพยังบ่เกยไปสักเตื้อ ศรัทธาญาติโยม บ่เกยไป เขาว่าอยู่ตางอำเภอ ไปตางแม่ทะเนี่ย มีโยมบอกหื้อ โยมเปิ้นอยู่ตี้เกาะคา ศรัทธาญาติโยม เปิ้นก็เพื่อหาทุนเพื่อก๋านส่งเสริมในก๋านใจ๊ก๋านเกี่ยวกับธรรมะ ศรัทธาญาติโยม เป๋นทุน ก๋องทุนตี้เปิ้นจะใจ๊กับธรรมะนั่นน่ะ ศรัทธาญาติโยม อาตมาภาพก็จะได้ไปจ้วยสนับสนุนกิจกรรมอันดีเนาะ ศรัทธาญาติโยม เจิญปี้น้องลำปางตี้ฟังอาตมาภาพเน่อ เอาไปฟังตี้บรรพตสถิตเวลา 10 โมง อาตมาภาพจะได้เตสน์ ก็มีเจียงใหม่ มีต๋นเดียวนะ งวดนี้นะ งวดหน้าหื้อจะมีอยู่ งวดก่อน ยกตี้นึ่งนั้นมีสองสามต๋นก้าเนาะ ศรัทธาญาติโยม มีตึงเจียงฮาย หลายตี้ ศรัทธาญาติโยม ก็จะผิดแปลกแตกต่างกั๋นไป ก็อาตมาภาพก็จะได้ไปเตสน์จ้วยท่านอาจารย์ ท่านมหาสมชาติต่อไป เอาละ ศรัทธาญาติโยม ท้ายตี้สุดนี้อาตมาภาพก็ขออาราธนาสิ่งศักดิ์สิทธิ์ อานิสงส์แห่งก๋านเตสน์ธรรมในต๋อนเจ๊านี้ อานิสงส์แห่งก๋านนำสวดมนต์ในครั้งนี้ จงกลับก๋ายมาเป๋นเกราะแก้วไขกำ มาปกอำสามประสายังต๋นตั๋วของอี่ป้ออี่แม่ ญาติโยมต้านผู้ฟังของอาตมาภาพทุกท่านทุกคน เจ็บตี้ไหนปวดตี้ไหน ก็หื้อมันหอมมันหายเน่อ อยากได้สิ่งใดก็ขอได้สิ่งนั้นตั้งแต่บัดนี้เป๋นต้นไปเน่อ ศรัทธาญาติโยม ตั้งอกตั้งใจ๋ตรวจน้ำ ถ้าบ่มีน้ำก็ตรวจน้ำจิตน้ำใจ๋เน่อ ป้อสมศักดิ์ แม่เพน นายอเนกชัย กวิน เป๋นต้นเป๋นประธาน ตลอดเถิงศรัทธาต้านผู้ฟังจุผู้จุคน อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต อันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง